코골이가 알츠하이머를 부른다고. 당신은 지금 이 순간 단순한 잠버릇에 뇌를 맡기고 있습니다. 사랑하는 사람의 코골이가 당신의 뇌를 갉아먹는 소리일 수도 있습니다. 코골이와 함께 숨이 멎는 순간 당신의 뇌는 질식합니다. 밤새 뇌를 청소하는 글림프 시스템이 멈추고 치매를 유발하는 독성 물질이 가득 쌓이기 시작합니다. 숨을 멈췄다 컥 소리를 내며 다시 쉬나요? 자도 피곤하고 낮에 졸음이 쏟아지나요? 기억력이 떨어지고 집중이 안 되나요? 그렇다면 당신은 수면무호흡증에 걸린 겁니다. 이대로 방치하면 뇌는 점점 파괴되고 결국 알츠하이머라는 비극을 맞이할 수 있습니다. 당신의 코골이는 단순한 소음이 아니라 삶 전체를 잃게 할 경고음입니다. 포기하지 마세요. 양압기 치료는 무너진 당신의 뇌 건강을 되돌릴 수 있는 가장 확실한 방법입니다. 오늘 밤 코골이를 멈추는 작은 선택이 당신의 내일을 지킵니다. 더 늦기 전에 당신의 뇌를 구하세요.